ভ্যাকসিন নেন, করোনার ভ্যাকসিন নেন। ভাইজান ভ্যাকসিন নেন, করোনার ভ্যাকসিন নেন। রেজিস্ট্রেশন চলতে আছে, ভোটার আইডি জমা দেন। রেজিস্ট্রেশন চলতে আছে, ভোটার আইডি জমা দেন। ভ্যাকসিন নেন, করোনার ভ্যাকসিন নেন। ভাইজান ভ্যাকসিন নেন, করোনার ভ্যাকসিন নেন। মহামারী আইছে রে ভাই সাড়ে 1 বছর, করোনা কইল দেখে না রে কাহার কত জোর। মহামারী আইছে রে ভাই সাড়ে 1 বছর, করোনা কইল দেখে না রে কাহার কত জোর। উকিল মুক্তার জজ ব্যারিস্টার খাইয়া দেছে বেহবাকে রে। ভাইজান ভ্যাকসিন নেন, করোনার ভ্যাকসিন নেন। ও বড় ভাই, এ বড় ভাই, কানো গেলা সুরাবন্ধুর ফুয়া? সুরা ভাই অইলে বড় বিপদো পড়ছি, নমাজও পড়ে না, কিচ্ছু না, ভ্যাকসিনও মারে না। যাইছে নুনিয়া কিতার লাগি ডাকের। ও ভাই, দেখো আইয়া। ওই যে ওটা জাল ফুয়া, কে যে মাছ দিছে কি সুরাবন্ধুর ফুয়া? সুনাবন্ধুর ফুয়া কছ রে, আমি তোর বড় ভাই। গেলে নি তুই, এমনি মানুষ। আরে, চল মারি দিবা, হ্যাঁ? যা, যা, আনতে হরিয়া যা। তোমার যাইব নি, গেলে তো আমারও যাইব। যা, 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 হরিয়া যা, হরিয়া যা। না, আন্দু। ইগুর কাজ গেছে না, আবো। ইগুর কিলা যেন ঠিক করতাম। আরে, আরে, আরে। হ্যাঁ। আমার আজকাল সুনাবন্ধুর ফুয়া, তুমি আসল সুনাবন্ধুর ফুয়া। হ্যাঁ, আর ওয়া, জানলে মাছে মাছ মারি নকওয়া, খেচা মারিয়া নকওয়া মাছ। ও ওলা যাইবা, তোমার জন্য সবটা। হ্যাঁ। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কররা স্যার, আছইন নি ভালা? ও, ভালা, তুমি ভালা আছো নি? জি, আছি ভালা। ও, কিতা কররা? না, ও তো সরকারে ভ্যাকসিন দিছে, ভ্যাকসিন মারলে কিতা অয়? ভ্যাকসিন মারলে, সরকারে ভ্যাকসিন মারলে তো অনেক ফায়দা অয়, ঠিক আছে নি? তবে তুমি মারছো না কিতা তুমি? জি না, ও মারছি না। মারছো না নি? জিজ্ঞাসা করিয়া বলে ভালা অইবো নি ইগু মারলে? ইগু মারলে ভালা অইবো, মানে ইগু মারলে ভালা অইবো, ইগু মারলে সরকারি ভাবে, ইটা সরকারে দিছে, ঠিক আছে নি? সরকারে মানে মারার লাগিয়া আমরারে দিছে, ফ্রি দিছে, সরকারে দিছে আমরারে, মানে ফ্রি মারার লাগিয়া। কারণ সিলেট থাকি ডাক্তার আইছে আমার, মানে আমার বাড়িত, বুঝছো নি? জি। আমার বাড়িত আইছে। ভ্যাকসিন মারলে কি অইবো জানো নি? ভ্যাকসিন মারলে ইটা সরকারি ভাবে দিছে ফ্রি, ইটা বাধ্য অইয়া মানে মারতে অইবো, ঠিক আছে নি? ইটা না মারলে পরিবেশে অনেক ক্ষতি দেখা দিব। এগুলো কোনো উসমানী মেডিকেলে ভর্তি অইলে, যে কোনো মেডিকেলে ভর্তি অইলে একটা ভ্যাকসিন আগে ডাক্তারে কইবো যে ভ্যাকসিন মারবায় নি। ভ্যাকসিন মারছো নি আগে, ঠিক আছে নি? এর কারণে ইটা ভ্যাকসিন মারতে মারলে হুনি তা হুড়ি যায় বা 2 বছর হায়াতে কমি যায়, আরো কততা রোগে দেখা দিব। এখন ভ্যাকসিন মারলে ভালা অইবো নি? ভালা উপরে ভালা অইবো, ভ্যাকসিন মারলে ভালা অইবো কেনে? ভ্যাকসিন মারলে তোমার শরীরর সব বেমার রোগ কম অইবো, ঠিক আছে নি? রোগ মানে অইতো নায়, কিন্তু ইটা মানে চলাফেরা করতে মারতে অইবো, ঠিক আছে নি? ইটা কোনো মানে যে মেডিকেলো ভর্তি অইলে আগে কইবো, ডাক্তারে কইবো যে ভ্যাকসিন মারিয়া আওগি, বুঝছো নি? এর লাগি ভ্যাকসিন আগে মারতে অইবো। এই একটা সরকারে দিছে ফ্রি, মানে এখন সবার লাগি, মানে গরিব গুড়ার লাগি সবাই দিছে, সবাই মারতে অইবো। এখন সিলেট থাকি ডাক্তার আইছে আমার বাড়িত, ঠিক আছে নি? আমার বাড়ি সিলেট থাকি ডাক্তার আইছে, মানে গ্রাম পরিদর্শন করার লাগিয়া, ঠিক আছে নি? এর লাগি মানে সব আমার বাড়ি যাইবা, গিয়া ভ্যাকসিন মারিয়া আইবা, ঠিক আছে নি? ভ্যাকসিন আমরা সরকারিভাবে ফ্রি দিছে, একটা বাড়িতে ভ্যাকসিন মারতে অইবো আমরা, ঠিক আছে? সকলে সবাই মারতে হবে। এর কারণে আমার বাড়িতে সিলেট থাকি ডাক্তার সাহেব আইছে, কিন্তু তাদের গ্রাম পরিদর্শন করার লাগিয়া, ঠিক আছে নি? এর কারণে সব আমার গ্রামো যাইবা আর ভ্যাকসিন মারবা, ঠিক আছে নি? আপনার বাড়িত গেলে পাইমু নি? অয়, পাইবা। আমার বাড়িত যাইবা, 25 তারিখ আমার বাড়িত ভ্যাকসিন মানে মারা অইবো, আপনারা সব মানে আমার বাড়িতে যাইবা, ঠিক আছে? জি, আচ্ছা স্যার। ওকে, ওকে, তে ভালা থাকো। ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। স্যারর লগে মাতিছিলাম, আপনে আইছইন স্যারর বাড়িত, হুনছি সিলেট থাকি, বুঝছইন নি? এখন ভ্যাকসিন মারা অইতো, অউ কারণে আমরা ডরাইয়া ভ্যাকসিন মারিয়ার না। ইগু মারলে যদি তা ফুটি যায়, আরো কত বেমারে দেখা দেয়। এখন মারলে কিতা অইবো? অখান আপনার লগে বুঝার লাগি আইছি। ইটা আসলে ভুল ধারণা। ভ্যাকসিন ইটা এমন একটা জিনিস, সরকারে কোটি কোটি টাকা খরচ করিয়া বিদেশ থাকি ইটা আমদানি করের, শুধু পাবলিক বাঁচানির কারণে। ইটা অনেক আছে, একটা ভীতি সৃষ্টি অয়, যেন মনে হয় ইটা পুশ করলে জ্বর উঠবো, কেউ কয় মারা যাইমু, কেউ বেথা অইবো, ইটা সম্পূর্ণ ভুল। ইটা একটু সাইড এফেক্ট হালকা থাকতে পারে স্বাভাবিক, কিন্তু ভ্যাকসিনটা অত্যন্ত জরুরি একটা জিনিস। আপনে যদি বিদেশ যাইন, ভ্যাকসিন ছাড়া, ভ্যাকসিনর যে কার্ড আছে, ই কার্ড ছাড়া আপনারে বিদেশ নিতো নায়, আপনারে টিকিট দিতো নায়, ভিসা দিতো নায়। ইটা অত্যন্ত জরুরি জিনিস। কোনো সুযোগ থাকলে যদি আপনার মিস অই যায়, এখনো সময় আছে, ভ্যাকসিনটা আপনে গ্রহণ করউক্কা। ইটা লইয়া কোনো আতঙ্কিত অইবা না। আমি সিলেট থাকি আইছি খান, ঠিক আছে, মাস্টার সাব বাড়িত উঠিছি আমি। এখন আমার দায়িত্ব অইলো গিয়া আমি এলাকার কয়েকজন মানুষ লইয়া বইমু, ইটা লইয়া একটু মিট করমু, মানষরে বুঝাইমু যেন ইটা আসলে আপনারা যেটা ধারণা কররা, ইটা সম্পূর্ণ একটা ভুল ধারণা। ইটা আসলে আতঙ্কিত অইবার কিচ্ছু নায়, খুব উপকারী জিনিস, অত্যন্ত গুরুত্বপূর্ণ একটা জিনিস। মাস্টার সাবর বাড়ি দুই দিনর ভিতরে মিটিং ডাকমু, এলাকার আরও কিছু মানুষ থাকবা, আপনারা আইন জানি। আর ইটা আপনারা যারে পাইবা তারে বুঝাইন জানি, ইটা আপনারা ভুল বুঝরা, যেটা আপনারা বুঝরা। ভ্যাকসিন খুব গুরুত্বপূর্ণ জিনিস, যত দ্রুত সম্ভব আপনার নিকটস্থ কোনো ইয়ে যদি থাকে, আপনার নিকটস্থ স্বাস্থ্য উপজেলা কর্মীর লগে কোনো যোগাযোগ থাকে, আপনারা যোগাযোগ করিয়া ভ্যাকসিনটা গ্রহণ করউক্কা, তাতে ভালা অইবো। আল্লাহর হাওলা। আসসালামু আলাইকুম। ওই, ওই, তুন। কানো বে সুধা বন্ধুর ফুড়ি? এ, গেল কানো বে? দেখরায় নি কানো গেল রে? এ, কানো গেল রে? এ? ওই কানো বে? বারো বে দৌড়ে। ইয়ে? ইয়ে তো তালা মারা। এই মারা গেল। চাচা, চাচিরে আইয়া তানর ভাইয়ে নিছইন গি, তুমি ভ্যাকসিন মারছো না করি। আচ্ছা নি বে। ও, তাইন কইছইন ভ্যাকসিন তুমি মারলে তাইন আইবা। ইতা কিতা কস বে টুনা বন্ধুর ফুয়া? ভ্যাকসিন মারিয়া না করছি নাইবো? ও। ইয়া আল্লাহ রে। আমি খাইতাম কিলা, খাইতাম কিলা? ভ্যাকসিন মারলে এমনে আইবা, কান্দিও না। গেছে গি। ভ্যাকসিন কিতা রে বা? আউরে ভ্যাকসিন, ভ্যাকসিন কে কে কইছে বে? ইতা তাপ উঠি যায়, আরো কতটা, আরো বয়স কমি যায়। অনো একিল বয়। গেছে গি তো সোনা বন্ধু বুড়ি। আমার বন্ধুরে কই পাবো সখী গো, ও সখী আমারে বলো না। আমার বন্ধুরে কই পাবো সখী গো, ও করুণায় আমায় বলো না। আমার বন্ধু বিনে পাগল মনে বুঝাইলে বুঝে না। আমার বন্ধুরে কই পাবো সখী গো। কি আগুন জ্বালাইলো বুকে গো, ও সখী আমারে বলো না। কি করুণা আইলো দেশে গো, ও সখী আমারে বলো না। আমার বন্ধু বিনে পাগল মনে বুঝাইলেও বুঝে না। কি আগুন জ্বালাইলো বুকে গো। আরে ঠান্ডা আইলে দ্বিগুণ জ্বলে, সেই করুণা কেনে কমে না। কি আগুন জ্বালাইলো বুকে গো, ও সখী আমারে বলো না। বাউল আব্দুল করিম বলে গো, ও সখী অন্তরের বেদনা। বাউল আখতার ভাই বলে গো, সখী করুণা আর কি বেদনা। আহা, আমার বন্ধু বিনে কেউ বুঝে না। সব সোনা বন্ধুর বুয়াই। আর ডাক্তার আইতে বলে সিলেট থাকি ভ্যাকসিন মারতো। ইগু কিগু আবার ডাক্তার এগু আইলো। এখন ভ্যাকসিন মারতো আর ওটাও নাই, আমার বউ নাই। আমার বউ গেছে গি আমারে ফালাইয়া। সোনা বন্ধুর বুড়ি, সোনা বন্ধুর বুয়াই। আও না বই, বইয়া গপ করি। জানো নি মিয়া, টিকটকে এবলা যে দের 125 টেকা করি জনে দের, তুমি ডাউনলোড করতায় নি? না ভাই, আমার মোবাইল টোবাইল নাই, তুমারে দেখি যাই। ও দেখো, 125 টেকা করি দের। আর ভ্যাকসিন কিতা তুমি জানো নি, মারো নি? এগু মারলাম, আবার 25 তারিখ আর এগু মারতাম। তুমি মারছো নি? আমি তো ডরাইয়া আর মারতাম নি না, না। ও মাস্টার সাবর বাড়িত 25 তারিখ মারবো, অনো গিয়া মারাই দিমু। ইতা মারলে বারাম মারি দিন জানি। আমার নু ডর করে, হুনি নু 2 বছর হায়াত কমি যায়। ইতা আনতো, আপনে মারিলাইন জানি। ও মাস্টার সাবর বাড়িত গিয়া মারি দিমু 25 তারিখ। আচ্ছা। কিতা রে, ইয়া কিতা করো তুমরা? না, বইয়া গপ করি, বলা। এ, ওই, হাছানি ভ্যাকসিন বলে মারইন বে, ভ্যাকসিনটা হাছানি। ও বা মারিও, তুমি তো আর আড়ুয়া বুঝো না কিচ্ছু। ওই বেটা, ভ্যাকসিন মারলে 7 দিন, 7 দিন থাকবা বেমার। না, বেমার ইতা কিচ্ছু নাই। সোনা বন্ধুর বুয়াই, হে, আমারে মারি লাইতায় না নি, লাগি হচ্ছ। দূর হ মিয়া, তুমি আর কারে আমি লাগাই। এ, না, মিয়া, তুমার বউ গেছে। এ, এ? ওটার দায় তোমার বউ গেছে। ওই ভ্যাকসিন মারলে আমার বউ আইবো নি? ওই, ওই, আইবো। আইবো। তে আমি ভ্যাকসিন মারমু বে। ও, মাস্টার সাহেবর বাড়ি 25 তারিখ গিয়া মারিও। কার বাড়ি ওই? মাস্টার সাহেবর বাড়ি। মাস্টার সাহেবর বাড়ি নি? ও। ডাক্তার আছে নি, ডাক্তার? ও, সিলেট থাকি ডাক্তার আইছে। ও, তে তো, আচ্ছা, এগু যদি মারি তে আমার বউ আইবো নি? ওই, ওই, আইবো। হ্যাঁ, তা তুই না মঞ্জুর ভাই, তোমরা মারছো নি, ওই? আমি মারছি একটা, এ মারতো 25 তারিখ ও, গিয়া। মাস্টার সাহেবর বাড়িত 25 তারিখ মারমু। এগু টেকা লাগবো বেটা, আমি টেকা কানো পাইতাম? না, না, ফ্রি ইটা। হ্যাঁ? সরকারে ফ্রি দে। ফ্রি নি? যে তো ভালা, ঠিক আছে। তে আমি যাই কি? বন্ধু রে, কই পাইব সখী গো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, বাজারো কিতা? ও বা মেসাব, তুরা কামে আইছি রে বা। কিতা কাম? বাজারো কিতা বা? বাজারো আমার আব্বায় কইছইন খরচ দিতা। আচ্ছা। হরিও বা, হরিও বা রে বা। তুমি ভ্যাকসিন মারছো নি? না, আমি ভ্যাকসিন মারছি না বা, ওটা বুঝবার লাগি আইছি রে বা। না, ভ্যাকসিন তো মারা দরকার, খুব জরুরি। খুব জরুরি নি বা? খুব জরুরি। ভ্যাকসিন অইলে তুমি চলাফেরা করতে দেশো করি নি। ও, মকন বেটার ফুয়ায় কয়, যে এটা বুলে তা উঠি যায়। না, এর বাদে বুলে আরো বয়স কমি যায়, এর লাগি আমি ডরাইয়া মারিয়ার না। আমার বড় ভাই কইছে, তুই ভ্যাকসিন মার, বুঝছো নি? ভ্যাকসিন মারা দরকার, খুব ভালা এক কাম কইছে বড় ভাই। ও, ওখান থেকে ভ্যাকসিন না মারলে মেডিকেল অইতো নায়। বাংলাদেশ সরকারে এগু বাধ্যতামূলক করছে। বাংলাদেশ সরকারে বাধ্যতামূলক করছে, ভ্যাকসিন মারতে অইবো। আচ্ছা নি বা। ভোটার আইডি কার্ডর মতো, এনআইডি কার্ডর মতো এগু খুব গুরুত্বপূর্ণ একটা জিনিস। খুব জরুরি, খুব, তুমি হরিও বা। হ্যাঁ। ভ্যাকসিন মারছো না, আমি তো ভ্যাকসিন মারছি। আমার এই প্রথম ডোজ মারছি গত মাসর 18 তারিখ। আচ্ছা। নেক্সট মেসেজটাও আইছে, ভ্যাকসিন নাই, তুমি একটু হরিও বা, মাস্ক কই? মাস্ক তো আনছি না বা। তে তুমি কিতা, মাস্ক না অইলে তো হরিও বা, হরিও বা। ভ্যাকসিন মারাটা খুব জরুর, তুমি খুব গুরুত্ব দিয়া। আগামী 25 তারিখ। এরে, আমার আবার তো বিদেশ যাইতাম। ও, বিদেশে গেলে ভ্যাকসিন লাগবো। হ্যাঁ? বাধ্যতামূলক ভ্যাকসিন লাগবো, না মেডিকেল করতে পারতা না। ইয়া আল্লাহ। পাসপোর্ট অইতো না, কিচ্ছু অইতো না। আমার বড় ভাই আরো কুটাইয়া মরে দিছে, আমি আরো তারে কই একটা উঠতাম। জ্ঞানী মানুষ, বড় ভাই বুঝছে। ভ্যাকসিন বাধ্যতামূলক। আগামী 25 তারিখ মানিকপুর ইউনিয়ন। ইউনিয়ন, ইউনিয়নে। তোমার বাড়ি কোন জায়গায় পড়ছে? আমার বাড়ি পলাশপুর পড়ছে বা। কাজলশাহ ইউনিয়ন। কাজলশাহ ইউনিয়ন, জিও। কাজলশাহ ইউনিয়নে 25 তারিখ সরকারে ভ্যাকসিন দেয়। ও, ইউনিয়নে গেলে দিলাইবো নি তো? ইউনিয়নে গেলে মারিতে পারে। আচ্ছা, আচ্ছা। মারাই আইও। আচ্ছা। এরপরে আমার খান্দা দেবে। তুমি হরিও বা। না বা, ইখন তো কিছু উঠে না। না, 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 ভাইরাস নিয়া আইতে পারো। দোকানর বারে যাও। ইয়া আল্লাহ। আচ্ছা, ঠিক আছে। না, ভ্যাকসিন মারা খুব ভালা হবে। ও, এর লাগি তো, এর লাগি আমার বউ গেছে কি? এই, জ্ঞানী বেটি বুঝছে। কয় বুলে, না, তুমি যত সময় ভ্যাকসিন মারছো না, অত সময় তোমার বাড়ি আমি আইতাম না। আমারে ফোনও কয়, এখন লোক আমি না নি, পাগল অই গেছি। এর লাগি কই আর আমি ভ্যাকসিন তো কানো মারতাম? ভ্যাকসিন মারা, ভ্যাকসিন মারা, কানো মারতাম গিয়া? ইউনিয়নো মারবা। ও, ইউনিয়নো না নি? ইউনিয়নো মারবো। ইটা মারলে মানষে কইন তা পড়ি যায়। কেউ কয় শরীর খারাপ করিলে। জিও, জিও, তা আসলে এটা সব বুঝে না, গতিকে মানুষ এগুলো আলোচনা করে। আচ্ছা, আচ্ছা। মারাটা খুব জরুরি। তুমি হরিও বা। কোন দিন যাইতাম? কোন দিন? তুমি হরিও বা, 25 তারিখ, আগামী 25 তারিখ। 25 তারিখ? বর্তমান রানিং মাস। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। আচ্ছা, দোয়া করেন জানি, মেসাব। আচ্ছা, যাও, যাও। আচ্ছা, মেসাব, যাও, আপনার এলাকার একটু হরিও বা, হরিও বা, আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, হ্যাঁ। আচ্ছা, ও পাক্কা বুঝছি। আমি কি এখন ভ্যাকসিন দিব? না, বাদে পাইতাম না। ওই, ওই। ইয়া আল্লাহ রে, আমার বউয়ে আমারে ফালাইয়া গেছে গি রে। ও মাতর বেটা, তোরা উবা রে বা, তোরা উবা, হুনি তো। কিতা খবর সোনা মিয়া? ওটা ভ্যাকসিন কিতা রে বা? আমি ইটা বুঝি না রে বা। ভ্যাকসিন? ও। ভ্যাকসিন তুমি মারছো না নি আবো? না বা, আমার দল করে, আমার দল করে বা, এটা তা উঠি যায়, আরো বুলে মানুষ মরি যায় না, আরো হায়াত কমি যায় বুলে। কে কইছে তোমার এই হায়াত কমে? ভ্যাকসিন বাংলাদেশ সরকার গণতন্ত্র অধিকার, ঠিক আছে, ভ্যাকসিন মারা লাগিয়া তুমি মারবায় ভ্যাকসিন, ভ্যাকসিন তোমার মারলে কিরকম কি হয়, ঠিক আছে, বাংলাদেশ সরকারে ফ্রি দিছে, মানে ভ্যাকসিন মারা লাগিয়া আমরা একদম সব আপনার আমার সবার লাগি ফ্রি দিছে, গরিব গুড়ার লাগি সবার ফ্রি দিছে, ভ্যাকসিন মারবায়। ভ্যাকসিন তুমি মারবায়, তোমার মানে পরিবারে মারবায়, তোমার প্রতিবেশীরে মানে মারাইবায়। ভ্যাকসিন মারলে অনেক ফায়দা অইব। ভ্যাকসিন এখন চলাফেরা করতে, মানে মেডিকেলে ভর্তি হইতে ভ্যাকসিন তুমি মারতে অইব, বাধ্য ভ্যাকসিন তুমি মারতে অইব, ঠিক আছে? ও, এগু মারলে বালা নি বা? মারলে বালার উপরে বালা অইব। মাতর বেটা, আমি তো ডরাইয়া লওয়া, এর লাগি তো মনে হয় আমার বউ গেছে কি মরে ফালাইয়া। বউরে মারাইছো না নি ভ্যাকসিন? না, না, আমিও মারছি না, আমার বউরেও মারছি না। তাহলে আমার বাড়িত 25 তারিখ আমার বাড়িত ডাক্তার সাহেব আইছইন সিলেট থাকিয়া, ঠিক আছে? তুমি ডাক্তার সাহেব আসবা, তুমি আসবা, সব আসবা, ডাক্তার সাহেব লগে পরামর্শ করিয়া আমরা 25 তারিখ আমরা ভ্যাকসিন মারমু, তুমি সব লইয়া আইবা, ঠিক আছে নি? আচ্ছা, আপনার বাড়ি নি? ডাক্তার আইছে নি, সরকারি ডাক্তার? সরকারি ডাক্তার আইছে সিলেট থাকিয়া। এ, তো ঠিক আছে, সোনা বন্ধুর ফুয়া আইছে। তে আমি মারমু, আচ্ছা, মারমু, এগু ভ্যাকসিন না নি? Vaccine, vaccine. ওহো, শরীরো শক্তি আইব নি? শক্তি আইব, শরীর সুস্থ থাকবো। ও, মানে corona. Corona. Corona নিরাপদ থাকবো, করোনা অইতো না তোমার শরীরে, করোনা। ও, করোনা লাগতো না? আইতো না। ও, আচ্ছা, মাস্টার বেটা, কইতা দিলাম রে বা, তোমারে, সাত দাও, ও তোমার বাড়ি। আচ্ছা, আচ্ছা, হ্যাঁ, আচ্ছা। আচ্ছা, আচ্ছা, দাদা কি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি ভ্যাকসিন আসসালামু আলাইকুম, ডাক্তার সাহেব নি? ওয়ালাইকুম সালাম। মেম্বার সাহেব, কিতা খবর? ভালা আছইন নি? জি ভাই, ভালা। কিতা অবস্থা আপনারার? গ্রাম অঞ্চলো তো বহুত দিন অইছে আইছি আমি। আমি তো মাস্টার সাহেবর বাড়ি আছি বেশ কয়দিন থাকি। জি ভাই, জি। এলাকার কিছু মানষে এখনো মনে হয় ভ্যাকসিন ব্যাপারে বুঝরা না, এরা ভুল বুঝরা এখনো। কিতা অবস্থা আপনার কিতা? আমার ভাই, আমি তো মারিলিছি, আমার ভাইগু আরুয়া সুনামি, এগে বুঝে না, বুঝছইন নি? আমি তারে একটু বুঝাইন জানি। আমি তো আছি মাস্টার সাহেবর বাড়ি, জি। এক সময় করি ওখানো পাঠাই দেইন জানি, আমি আছি ওখানো। জি। এমনে বুঝাই বুঝাই যেলা পারি তানে এমনেও ভ্যাকসিন মারিয়া দিমুনে চেষ্টা করি। জি, আচ্ছা, আপনারা বুঝাইন জানি, গো, আচ্ছা, আরুয়া রে বাবা। আচ্ছা, যাই গিয়া। আচ্ছা, তে আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আগই মন, মন রে, মন কেন এত কথা বলে? পাগল মন, মন রে, মন কেন এত কথা বলে? আখি তুলা টের অইলে টলিতে রে মন, মনে মনে এক না অইলে মিলবে না উঠোন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে নি সুনা মিয়া? জি অয়, আপনে কে? চিনছি না। আমি মাস্টার সাবর বাড়িত আইছলি, ডাক্তার সিলেট থাকি। ও হো, সুনা বন্ধুর ফুয়া। আচ্ছা, ইনো কুন দিন আইছইন আপনে? আমি আওয়ার অই গেছে 4-5 দিন, হুনউক্কা। আচ্ছা। আপনার বড় ভাই যে মেম্বার সাব, জি অ। মেম্বার সাবে আমার লগে দেখা করছইন। আমি আইছি এলাকাত ভ্যাকসিন মারার লাগি। আগামী 25 তারিখ আমরা ভ্যাকসিন মারমু। আপনে ভয় পাইবা না, আপনার মেম্বার সাবর লগে আমার আলাপ অইছে। হ্যাঁ। আপনে আইবা, ডরাইন না জানি। ভ্যাকসিন খুব উপকারী জিনিস, আপনে আইলে আমার বড় মাস্টার সাবর বাড়িত আইলে আপনারে বালা করি বুঝাইয়া আপনারে ভ্যাকসিন মারিয়া দিমু, অসুবিধা অইতো নায়, আপনে চিন্তা করইন না জানি। ও বা, ডাক্তার বেটা, কুনু ক্ষতি তো করবো নি? কিচ্ছু করতো নায়, কিচ্ছু করতো নায়। ভ্যাকসিন খুব উপকারী জিনিস, আপনে আইলে আপনারে বালা করি বুঝাইয়া আমি দিমু, অসুবিধা নাই। আচ্ছা, আর আমি নু ডরাই আর কুনু মানষে 2 বছর কমিটা হায়াত। না, না, ইতা হুদ্দা, ইতা 7 দিন বুলে তাপ থাকে ডর। না, ইতা হুদ্দা, মানষে ঢং করছইন তোমার লগে ইতা। ও, ডর থাকে না নি ডর? না, ইতা কিচ্ছু অইতো নায়, ডরাইও না। ও। এরা যাইগি? আচ্ছা, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তে তো দেখা যায় ডাক্তার সাবে হাছা কইছইন, মিছা না। তে তো আমি ভ্যাকসিন দিমু। হে, একটা দিয়া আছইন, আল্লাহ, ভ্যাকসিন আমি পাইলাম নি রে। ও, দৌড়ে যাই, দৌড়ে যাই। ও আজিল ভাই, জি। বালা নি? জি। এরা ভ্যাকসিন দিছো নি বা তুমি, ভ্যাকসিন? না বা ভাই, আমি ভ্যাকসিন দিছি না তো। দিছো না নি? জি না। ও, তে দিও, ও বা ডাক্তার সাব আইছইন সিলেট থাকি। মাস্টরর বাড়ি। তুমি ভ্যাকসিন দিতায় নি? না, আমি তো জানি না তো, আমি ভ্যাকসিন ডরাই। হে? ভ্যাকসিন ডরাই। এরে ডরাইও না, শরীর শক্তি অয়। কে কইছে? করোনা আছে না নি? ইঞ্জেকশন দিলে মরি যায় না, মরি যায়, মরি না। না, মরি যায়। করোনা হরিয়া যায়গি। একবারে নি? ও, একবারে হরিয়া যায়গি, সুনা বন্ধু, তুমি ইতা জানো না নি? না রে বাবা। এরে, ও ভ্যাকসিনে নাই নি, তোমার শরীরো শক্তি আইবো, তুমি বেশি বেশি কাম করতে পারবা, হায়াত বাড়িবো তোমার। ভ্যাকসিন দিলে? ও, তে আমিও দিমু। তে আমিও দিমু। বাড়ি ওই দিবায়নি? অয়, অয়। তে তো আমরা দুইজনে একলগে দিলাইমু, কাইল গিয়া দিতাম আমরা। আচ্ছা, আমার বুঝছো নি? আমার বাড়ি থাকি নিও। ও আচ্ছা, নিমু। ওকে। তে তুমি কাম করো নি? আচ্ছা। হে, দেও, দেও, দেও। হে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন? আসসালামু আলাইকুম। জি, মাস্টার সাব, কিতা খবর আপনার? ভালা আছইন নি? জি, ভালা, ইনশাআল্লাহ ভালা আছি। এখন আপনারে মনে মনে খুঁজাইরাম। জি, বেশ কয়েকদিন থাকি তো আপনার বাড়িত আছি। জি। আপনারা সবরে একটু কষ্ট দিলাইয়ার আমি। 25 তারিখ করি তো আমি যাইমু গিয়া। জি, জি, জি। আমি চাইছিলাম যদি এর ভিতরে আপনার এলাকাতেই কিছু মানুষ জমাইতা আপনে, একটা মিটিং ডাকতা আপনার বাড়িত। জি, এটা তো অবশ্যই। ভ্যাকসিন ব্যাপারে কিছু আলোচনা করলাম, মানে কিছু মানুষ এখনো আছে যারা ভুল বুঝের ভ্যাকসিন ব্যাপারে। জি, জি। ও ব্যাপারে তারে একটু বুঝাইলাম, মানে কিতা কইন আপনে? আচ্ছা, আমি গ্রামবাসী লইয়া আমি একটা বৈঠক করমু, আপনে থাকবা, ঠিক আছে নি? লইয়া বইয়া আমরা গ্রামবাসী কইতে অইবো, মানে মৌজাত আমি কইমু, কইয়া বাদে একটা বৈঠক কইয়া আপনারে লইয়া একটা মিটিং করমু। আচ্ছা, ঠিক আছে, ওটা আপনি যত দ্রুত সম্ভব চেষ্টা করেন জানি। চেষ্টা করমু। ওকে, আল্লাহ হাফেজ। আসসালামু আলাইকুম। Master sub. জি। দীর্ঘদিন থাকি আপনার বাড়িত আছি, আপনারারে বেশ কিছু সাতাইরাম, খাওয়া দাওয়া কররাম। জি না, জি না, জি না, জি না। আর দেখউক্কা, আমি কিন্তু 25 তারিখ পরে আমার ডিউটি শেষ, আমি যাইমু গিয়া। আর আমার মনে মনে আছিল যেন আপনে যদি এলাকার কিছু মানুষ জমাইতা আপনার বাড়িত, জি। ভ্যাকসিন ব্যাপারে কিছু আলোচনা করলাম অনে। এখনো অনেক মানুষর একটা ভ্রান্ত ধারণা আছে যেন ভ্যাকসিনে হয়তো জ্বর উঠে, কেউ কয় বেদনা, কেউ কয় মরি যিবো। ইতা মানুষর কিছু ভুল বুঝাবুঝি এখনো মানুষর কররা। আপনে যদি কিছু মানুষ জমাইতা পারতা, তে একটা মিটিং করি এরারে বুঝাইলাম অনে ভ্যাকসিন ব্যাপারে আর কি। তে ভ্যাকসিনটা খুব ভালা জিনিস, ইটা ব্যাপারে আমি কিছু ইয়ে করতাম পারলাম অনে। কিতা বুঝইন আপনে? জি, এটা তো খুব মানে ভালা জিনিস কইছেন, ঠিক আছে। আমি মানে মৌজাত আমি লইয়া মানে একটা বৈঠক করমু, বৈঠক করার বাদে আপনে থাকবা, আপনে লইয়া সবাই মিলিয়া একটা বৈঠক করমু, বৈঠক করার বাদে একটা ফয়সালা অইব, ঠিক আছে? আচ্ছা, আমার এক ছোট ভাই আছে সাথে, আমরা সমাজকন্যার প্রচার সম্পাদক, তার সাথে আমি যোগাযোগ করি, আমি কইরাম, ঠিক আছে? আচ্ছা, ঠিক আছে। তারে আমি ফোন দিলাই, আমি আপনার সাথে। আচ্ছা, আচ্ছা, আনাইলেন তো আরো ভালো হইব। হ্যালো, ওয়ালাইকুম আসসালাম। জি, কই তুমি? ও, তাইলে আমার অফিসো আইতে পারবায় নি আমাকে? তো তোমার সাথে তোরা একটু দরকার আছে, তুমি অফিসো আও। আচ্ছা, একটু সকাল আইও, আমরা অপেক্ষা কররাম, আইও। ওকে, ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন? জি, ভালা। বও। কিতার লাগি ফোন দিছলা? ফোন দিছলাম না, ডাক্তার সাহেবে কইছইন আমরা একটা বৈঠক কররাম, মানে ভ্যাকসিন ব্যাপারে আমরা, মানে কেউ মারছে, কেউ মারছে না, কেউ মারছে, কেউ আরাম পাইছে, মারিয়া কেউ আরাম পাইছে। এর লাগি মানে ডাক্তার সাহেবে কইছইন আমরা একটা সমাজ লইয়া, মানে পাড়াবাসী লইয়া, সবাই মানে গ্রাম লইয়া একটা বৈঠক করতাম, ঠিক আছে? জি। তো বৈঠক করতে গিয়া আমরা সব জমানি লাগে, তাইলে এখানে তোমার দায়িত্ব দিমু আমরা, মানে তুমি সব লইয়া এটা সবারে কইবায়, আর আমার বাড়িত, আমার অফিসো আনিয়া মানে বৈঠক করতাম। জি স্যার, আমি আজকেউ সবরে জানাই দিমু। সবরে জানাইয়া আমারে খবরটা কইও, ঠিক আছে? জি স্যার। ওকে, তো ভালা আছো তো, না? জি, ভালা। তে রুটি দেয় নাকি স্যার? ও, তাহলে যাও গি। জি স্যার। ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তাইলে মাস্টার সাব, ওলাউ থাকো। আর আগামী কালকে আপনার ভাই সাদেকরে কইবা যেন আগামী কালকে মানুষরে কওয়ার লাগি, আগামী কালকে আপনার বাড়িত বৈঠকটা করি লিমু। ইনশাআল্লাহ, ইনশাআল্লাহ। ওলাউ থাকি যাও, তে আল্লাহর হাওলা, এখন উঠি আমি। জি, আচ্ছা, ওকে। মাস্টার, আপনার ভাই ডাকাইলা, আমরা সবরে, ডাক্তার সাব বলে আইলা, আইতা আজকে, আইলা না নি এখন পর্যন্ত? ও, ডাক্তার সাব অপেক্ষা কররাম, তাইন আইবা, তাইন ফোন দিছে তানে। জি, স্যার। ফোন দিছে তাইন, 2 মিনিটের ভিতরে তাইন আইবা। তারা বও, বও, সব তো আইছে। সব আইরা, আমরা মানুষ কিছু বাকি রইছইন, তারা সব আইরা। এই আল্লাহ, ডাক্তার সাব আইয়া বাদে আমরা মানে স্টার্ট শুরু হইব। জি, স্যার। মানে প্রোগ্রাম শুরু হইব। আসসালামু আলাইকুম। ইয়া আল্লাহ, আপনারা সব ভালা আছইন? জি, ইনশাআল্লাহ ভালা আছি। ইনশাআল্লাহ। কষ্ট দিলাম আপনারা, আমার আইতে একটু লেট হই গেছে। জি না, সমস্যা নাই। কোনো ফাইল ইসলাম মানুষরে, বলে, যে ভাই, বাটি খালি মানুষে জিজ্ঞাসা করেন ভ্যাকসিনের ব্যাপারে। জি, জি, জি। একটা কথা কইন, ভ্যাকসিনে জ্বর উঠে, বেদনা অই যায়, অতাও কিছু গ্রামর মানুষ তো, কিছু ভ্রান্ত ধারণা আছে মানুষর। জি, জি। তাই একদিকে সারারেও দেখি, আর কিতা অবস্থা আপনারা সবর, ভালা আছইন? ভালা আছি, ভালা আছি। সবেও তো মনে হয় এক ডোজ মারি দিছইন। জি, জি। আমার ইয়েও কই, সুনামিয়া কই? সুনামিয়ারে দেখি না কিতা? সুনামিয়া তো আসলে খুব সুনামিয়া আইবো, তারা খুব মানে সহজ সরল মানুষ। দিছি তারে, মানে কইছি তারে, হে আইবো। তান ভাই, ও মেম্বার সাব দেখি আর আইছইন, মেম্বার সাবে তো বুঝাইছলা আমারে, কইছলা সুনামিয়ার কথা। সুনামিয়া আসলে খুব সহজ সরল মানুষ, খুব ভয় পাইছলা। জি, জি। তান তো মনে হয় ওয়াইফ গেছলা গিয়া, জি, জি। তান লগে একটু ঝগড়া করিয়া। যাই হোক, এখনো কিছু মানষে ভ্রান্ত ধারণা করের যেন ভ্যাকসিন মারলে অনেকর জ্বর উঠে, অনেকে কইন যেন না বেদনা অই যায়, কেউ কেউ কইন না মরি যিমু। অনেকে ধারণা করের যে মনে হয় ইটা আরো কিতা ভরিয়া দিলা ভ্যাকসিনর ভিতরে মারা যাইমু। ওটা আসলেও এখন সুনামিয়া আমরা একবারে সহজ সরল মানুষ, সুনামিয়ারে আমরা বুঝাই বাজাইয়া একটা ভ্যাকসিন মারছি। এখন সুনামিয়া আইলে, আমি সুনামিয়ারে কইছি আজকে থাকার লাগি, সুনামিয়া আইলে আপনারারে বুঝাই দিতে পারবা আরো সহজে। আমি যেটা কইতাম, ইটার চাইতে আরো ভালা করি আপনারারে সহজে সুনামিয়া আপনারারে বুঝাই দিতে পারবা। জি, সুনামিয়া যেহেতু মারছে, মানে জি, জি, জি। ও ভাইয়া। কিতা অইছে? আমার ভাই সুনামিয়া গেল গিয়া কিবা। জি, আচ্ছা। আইলো, আইলো, সুন্দর অইছে। তাড়াতাড়ি একটু। আসসালামু আলাইকুম। সুনামিয়া নি? জি অয়। কিতা খবর? জি না। ভালা আছো? জি অয়। সুনামিয়া লাগে না, চেয়ার আনো তো। না, না, চেয়ার লাগতো, আমি চেয়ারো বইতাম পারি না বা। আমি আমার ওলা বই থাকবো বা। ওলা ভালা লাগে আমার। আচ্ছা, সুনামিয়া, ভ্যাকসিন যেগু মারছলাম, জি অয়। ইগু মারা বাদে কিতা তাপ উঠিছিল নি? তাপ উঠে, ইটা তো আন্ডু মাতিছইন আমার গাঁওর মানুষ ইটায়। আন্ডু কইন না, কইন ইটা মারিও না, তাপ উঠি যাইবো, আরো হায়াত কমি যাইবো, বেদনা অই যাইবো। আমি ইটা কিচ্ছু না, আমি আরো শরীরো এখন আরাম পাইয়ার। এখন শক্তি আইছে আমার শরীরো। এখন মাস্টার সাব, আপনে সুনামিয়ারে জিজ্ঞাসা করউক্কা, কিলা কিতা অইছে না অইছে। তুমি মারছো নি সুনামিয়া? ও মারছি বা, হ্যাঁ। তোমার শরীর মানে কিরম লাগে? যে হিট লাগে আমার। হিট লাগে নি? জি অয়। তোমার ওই যে আমার ভাই জুনা বন্ধুর ফুয়া। হ্যাঁ, আমারে কইছেন, ওলা, ওলা, আউলি। তোমার স্ত্রীরে মারাইছলায় নি? হ্যাঁ? তোমার স্ত্রীরে মারাইছলায় নি? ও, স্ত্রীরে মারাইছি। মারাইছো নি? মারাইছি। আচ্ছা। এখন কিলা শরীরো কিলা লাগে রে? এখন শরীরো হিট আইছে আমার, আমার শক্তি আইছে শরীরো। শক্তি আইছে? শক্তি আইছে। জ্বর টর উঠছে না তো? না, না, কেউ জ্বর না, কিচ্ছু, কিচ্ছু নাই। এটা সর্দি আসলো আগে, সর্দিও কমি গেছে। এখন যদি মানষে কেউ জিকার করেন, যদি ভ্যাকসিন মারাইলে জ্বর উঠে নি, মানুষ মারা যায় নি, তে কিতা কইবায়? এখন কইমু, এরে ভ্যাকসিন মারাও, ইগু সরকারে ফ্রি দিছে, ইগু সবর লাগি ফ্রি, ইগু খুব ভালা একটা জিনিস, ইগু না অইলে বিদেশ বুলে যাওয়া যায় না। ইগু না মারাইলে, ইগুর কার্ড না পাইলে বিদেশ যাওয়া যাইতো না। জি অয়। এর বাদে ইগু না মারাইলে কয়েকদিন বাদে যখন বাধ্যতামূলক করবো সরকারে ভ্যাকসিন মারানি, তখন ইগু লইয়া মারাইতে অইবো। টেকা লাগবো, টেকা লাগবো, টেকা দি লইয়া মারাইতে অইবো ইগু। অখান মানষরে কইন জানি, আচ্ছা, আমি সারারে কইমু, সারারে কইমু। সবর জানা অইলো তো ভ্যাকসিন ব্যাপারে। আপনারা সবে কেউ আর দ্বিমত করবা না। আর মাস্টার সাব, ওলাউ থাকি যাউক, আল্লাহর হাওলাতে আর আপনারে কষ্ট দিলাম। দিয়া, দিয়া। সম্মানিত দর্শক মণ্ডলী, সিলেটি জুবাইর ইউটিউব চ্যানেলে আমি জুবাইর আহমদ এই যে নাটক, ভ্যাকসিন নিয়ে যে নাটকের অভিনয়টা করলাম, যদি আপনাদের ভালো লাগে তাহলে আমাদের চ্যানেলটি like, share, comment ও সাবস্ক্রাইব করবেন এবং ভালো থাকবেন, সুস্থ থাকবেন। সবাই আমরা ভ্যাকসিন মারি এবং নিজে মারি এবং অন্যকে বুঝাই। ভালো থাকুন, সুস্থ থাকুন। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম।